ครับ ก็ขอกราบสวัสดีคุณพ่อคุณแม่ พ่อพราหมณ์แม่พราหมณ์ พุทธศาสนิกชนทั้งหลายสู่ผู้สู่คนครับผม คลิปนี้ก็มาต่อเรื่องกำเนิดปู่ตา กำเนิดปู่ตาหรือกำเนิดตาแฮกจั่งซี้แหละเนาะครับ คำแปลเพิ่นว่าว่าจั่งซั้นเนาะ ก็เว้าหม่องง่ายๆ โลด มื้อนี้มาต่อเอาตอนนางเมียน้อยที่เกิดเป็นยักษ์ที่มาอยู่นำกันแล้ว ลาวเป็นผู้ที่ชำนาญในการเบิ่งฟ้าเบิ่งฝนเบิ่งปีเบิ่ง เป็นการทำนาย เขาเว้าง่ายๆ เนาะ เพิ่นจั่งเขียนมาบอกว่าจั่งซี้ คุณพ่อคุณแม่ นางยักษ์นี่ฮู้แห่งคัมภีร์พะนะ อุตุนิยมศาสตร์ผลดีฮ้ายพะนะ ลาวว่านะ คอยเตือนให้มาสหายตนฮู้ฮ่อมพะนะ ปีใดแล้งและท่วม ทายไข้เทียนได้แม่น ทายได้แม่นๆ ยำ เพิ่นว่า เสี่ยวจึงได้บ่ออกบ้านดำปักดำ แนวดองานคาดคะเนดีได้ เพิ่นว่า เป็นผลให้นาสวนฮั้วไฮ่ เต็มส่วนได้ผลาล้นลื่นหลาย เพิ่นน่ะ คุณพ่อคุณแม่ เพิ่นว่า นางนี่ทายแม่นอีหลี ว่าซั่น ทายแม่นอีหลี แล้วเพิ่นจั่งบอกว่าจั่งซี้ล่ะ ที่คุณพ่อคุณแม่ บาดนี้ สินทรัพย์ได้ไหลหลั่งมาโฮม ย้อนว่าขีณีนางแนะนำแนวท่วง ผลบุญค้ำนำสู่อยู่ส่ง มวลหมู่ชาวพี่น้องเมืองบ้านซื่นบาน นางยักษ์ได้ชี้ปองชาวนา บอกว่าถึงฤดูกาลแหกนาตากล้า ให้เฮาเอาแนวเข้า กอกเหล้ามาปลูก เป็นที่ได้ส่วงเส้น เส้นไหว้สู่ปี นี่ครับผม เพิ่นเป็นการมาเส้นไหว้พ่อปู่ ปู่ตาเนาะ เพิ่นว่า เป็นแนวเข้าปลูก เป็นงัว เป็นควาย เป็นฮูปช้าง หมูหมา เป็ดไก่จั่งซี้ ก็มารวมกันนี่ คุณพ่อคุณแม่ ให้พ่อปู่นี่รักสมรักษา บ้านเฮาคิดกันจั่งซั้นเนาะ คุณพ่อคุณแม่ ช่วงนี้ก็เอาไว้ส่ำนี้ซะก่อน บาดรุ่นก็ยังมาว่า มันสิเงยหรือบ่เงย หม้อน้ำมันเดือดไปฮอดไส ปีเดือนฝนมันสิฮอดเดือนใดเดือนใดเนาะ คุณพ่อคุณแม่ เพิ่นสิทายว่าจั่งใด จั่งพ้อกัน เอาคลิปนี้ก็ขอให้คุณพ่อคุณแม่จงสุขสำบายดีสู่ผู้สู่คนเด้อ เดือน 6 ก็มาฮอด คุณพ่อคุณแม่ สาธุ